ފުނާ. އަތްފުނާ. އައްސަލާމު ޢަލައިކުމް. މުސްތަޤްބަލްގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުން ފަސޭހަކޮށްދޭނެ އެކި ވަސީލަތްތަކަށް ދިވެހިންނަކީ ވެސް ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް ބަހައްޓާ ބައެއް. އެންމެ ފަހުގެ ސްމާޓްފޯނާ މިނޫންވެސް ގެޖެޓްތައް ހޯދާ ފަދައިން، އަޅުގަނޑުމެންގެ ދިރިއުޅުން ފަސޭހަކުރުމަށް ގޭތެރެއަށް ބޭނުންވާނެ އެކި ސާމާނު ހޯދުމަށްވެސް ގިނަ ބަޔަކު ޝައުގުވެރިކަން ބަހައްޓާ. މީގެ ތެރޭގަ އެންމެ ފަހުގެ އޭއައި ޓެކްނޮލޮޖީއާ މިނޫންވެސް ތަކެތި އަޅުގަނޑުމެންވެސް މިހާރު ތަޖްރިބާ ކުރަމު. މި ހަފްތާގެ އަތްފުނާ މި ޕްރޮގްރާމްގަ މި ބަލާލަނީ މުސްތަޤްބަލްގެ ދަނޑުވެރިކަމަށް. އެގޮތުން މި ހަފްތާގަ މައުލޫމާތު ގެނެސްދޭނީ ބަޔޯޕޮޑާ ގުޅޭ ގޮތުން. 2050 ވަނަ އަހަރު އަންނައިރު، މުޅި ދުނިޔޭގެ އާބާދީ 10 ބިލިއަނަށް އަރާނެ ކަމަށް އަންދާޒާ ކުރެވޭއިރު، 2100 ވަނަ އަހަރު މި އަދަދު 11 ބިލިއަންގަ ހުންނާނެ ކަމަށް ދިރާސާ ކުރާ ފަރާތްތަކުން ލަފާކުރޭ. މީގެ މާނަޔަކީ ފެނާ، ކާނާ އަދި އެނަޖީ ނުވަތަ އެކި ކަންކަމަށް ބޭނުންކުރާނެ ކަރަންޓާ، ހަކަތަ ހޯދާނެ ގޮތެއް އަޅުގަނޑުމެން މިހާރުން ފެށިގެން ތައްޔާރު ކުރަން ޖެހޭކަން. އެހެން ނޫންނަމަ، މުޅި ދުނިޔޭގެ އާބާދީގެ ބޮޑު ބަޔަކަށް އެކި ކަހަލަ އިޖްތިމާއީ އަދި ތިމާވެއްޓާ ގުޅުން ހުރި ގޮންޖެހުންތަކާ ކުރިމަތިވާނެ ކަމަށް ބެލެވޭ. މީގެ ތެރޭގަ މޫސުމީ އެކި ކާރިސާތަކާ އިޤްތިޞާދަށް އަންނަ ބަދަލުތައްވެސް ހިމެނޭ. އާބާދީ އިތުރުވަމުން ދާ ވަރަކަށް، އާބާދީގެ ނިސްބަތުން ބޭނުންވާ ކާނާޔާ އެހެނިހެން ވަސީލަތްތައް ތަރައްގީކުރަން ސައިންސްވެރިން އަދި ދިރާސާވެރިން ދަނީ މަސައްކަތް ކުރަމުން. މިހާރު އަޅުގަނޑުމެންނަށް ލިބޭ ކާނާޔަކީ ދަނޑުވެރިކަމުގެ ނަފާ ކަމުގަ ވީ ނަމަވެސް، ގުދުރަތީ ކާރިސާތަކާ އިޤްތިޞާދީ މައްސަލަތަކުގަ އަދި ހަނގުރާމައިގަ ބަނޑުހައި ހޫނުކަން ތަހައްމަލް ކުރަން ޖެހިފަވާ އެތައް ބައެއް ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ ދިރިއުޅޭ. މިފަދަ ގިނަ ސަރަހައްދުތަކުގަ ދަނޑުވެރިކަން ކުރި ނަމަވެސް، ޑިމާންޑާ އެއްވަރަށް ކާނާ ނުލިބުމުން ދިމާވާ ދަތިތައް އެބަހުރި. ބިން ހުރި ޤައުމުތަކުގަ ހަނަފަސްކަމުގެ ދަތިކަން އަދި ފެން ހުރި ޤައުމުތަކުގަ ބިމުގެ ދަތިކަން ދިމާވާ ހާލަތްތައް މެދުވެރިވޭ. މި ހުރިހާ ކަމެއް މިހެން ހުރިއިރު، ކާނާގެ ނިސްބަތުން 25% އަބަދުވެސް ބޭކާރު ގޮތުގަ ބޭނުންކުރާ ކަމަށް ދިރާސާތަކުން ދައްކާއިރު، އޭގެ މާނަޔަކީ އެ ކާނާ އުފެއްދުމަށް ހޭދަވޭ ޖުމްލަ އެނަޖީ ނުވަތަ ހަކަތަޔާ މަސައްކަތުގެ ބައެއް އިސްރާފްވެގެން ދިޔުން. މީގެ ތެރޭގަ އެ މަސައްކަތުގަ މީހުން ހޭދަކުރި ވަގުތާ، ގަސްތައް ފޯދެންދެން ދިން ކާނާ އަދި މީހުންނާ ހަމަޔަށް އެ ތަކެތި ފޯރުކޮށްދިނުމަށް ހޭދަވި ހުރިހާ ޚަރަދެއްވެސް ހިމެނޭ. So Biopod is an environment control module that is able to recreate ބަޔޯޕޮޑަކީ އޭގެ ތެރޭގަ މާހައުލު ކޮންޓްރޯލްކޮށް ބަލަހައްޓާ ޒަމާނީ ގްރީން ހައުސްއެއް. މިއީ ގަސް ހެދިބޮޑުވުމަށް އަދި މޭވާޔާ ތަރުކާރީ އުފެއްދުމަށް ބޭނުންވާ އެންމެ އެކަށޭނެ މާހައުލެއް ގާއިމްކޮށްދޭ ނިޒާމެއް. 11 މީޓަރު ދިގު، 6 މީޓަރު ފުޅާ އަދި 5.4 މީޓަރު އުސް މި ނިޒާމަކީ އެއްކޮށް އޮޓޮމޭޓް ކުރެވޭ ނިޒާމެއް. މި ގްރީން ހައުސްގަ 150 ކިއުބިކް މީޓަރު ހުންނާނެ. އިންޓަސްޓެލަ ލެބްގެ ސީއީއޯ އަދި ފައުންޑާ ބާބަރާ ބެލްވިސީ ބުނާ ގޮތުން، މީ އެންމެ ފުރަތަމަ ހަނދުގަ ޤާއިމްކުރާނެ މިފަދަ ގްރީން ހައުސްއެއް އުފެއްދުމަށް ފެށުނު ޕްރޮޖެކްޓެއް. އެއީ ދުނިޔެއިން ބޭރުގަ އުޅޭ އެސްޓްރޮނޯޓުންނާ ޖައްވީ އިދާރާއަށް ބޭނުންވާނެ ތަކެތި ހެއްދުމަށް އުފައްދަން ގަސްތުކުރި އެއްޗެއް. އޭގެ ފަހުން ދުނިޔޭގަ ބޭނުންކުރާނެ ގޮތަށް މި ނިޒާމް ފަރުމާކުރެވުނު. އިންޓަސްޓެލަ ލެބްގެ ހެޑް އޮފް އެގްރޮނޮމީ އެންޓޮނީ ޕިނާއު ބުނާ ގޮތުން، ގަސްގަހާ ގެއްސަށް ބޭނުންވާނެ މިންވަރަށް މީގަ އެކުލެވޭ ލައިޓްތަކާ، ގޭސް އަދި ފެން ދައުރުކުރާ މިންވަރު ކޮންޓްރޯލްކޮށް ބެލެހެއްޓުމުގެ ޤާބިލްކަން މި ނިޒާމަށް ލިބިގެންވޭ. މި ނިޒާމު މަސައްކަތްކުރަނީ މި ޕޮޑްގެ ތެރޭގަވާ ސެންސަރުތަކުގެ އެހީގަ. މި މަސައްކަތް ފޯނުން ނުވަތަ ޑެސްކްޓޮޕް ޕޯޓަލްއުން ބަލާލެވޭނެ. މި އާއްމުކޮށް ދަނޑުވެރިކަމަށް ބޭނުންކުރާ އުސޫލުތަކާ ޚިލާފަށް، އިންސާނުންގެ ބެލެހެއްޓުން ކޮންމެ ވަގުތަކު ބޭނުން ނުވާ ނިޒާމެއް. ބަޔޯޕޮޑް އުފެއްދި އިންޓަސްޓެލަ ލެބުން މިހާރު މަސައްކަތް ކުރަމުންދަނީ، މި ޕޮޑް މެދުވެރިކޮށް އުފައްދާ ކާނާގެ ނިއުޓްރިއެންޓް ލެވެލްތައް ކޮންޓްރޯލް ކުރުމުގެ ޤާބިލްކަން ހޯދުމަށް. އޭރުން މި ޕޮޑްގަ ހައްދާ ކާނާގެ ފެންވަރު އިތުރަށް ރަނގަޅު ކުރެވޭނެ. މި ޓީމުން ކޮށްފަވާ ބައެއް ދިރާސާތަކުން ދައްކާ ގޮތުގަ، ބަޔޯޕޮޑްގަ ހައްދާ ބައެއް ގަސްތަކުގަ އާއްމުކޮށް ބޭރުތެރޭ އެ ގަސް ހައްދާއިރު ނުހިމެނޭ ގިނަ މާއްދާތަކެއް އަދި މޮލިކިއުލްތަކެއް ވަނީ ހޯދިފަ. މުސްތަޤްބަލްގަ ބަޔޯޕޮޑްތައް ބޭނުންކޮށްގެން ދުނިޔޭގެ އެންމެ ބޮޑު ޕްލާންޓް ކެޓަލޮގް ގާއިމްކޮށް، ގަސްތަކުގެ ސިއްރުތައް ދެނެގަނެ، އިންސާނުންގެ ބޭނުމަށް ބޭނުންކުރާނެ ގޮތް ހޯދުމަކީ މި ޓީމްގެ އަމާޒެއް. ބަޔޯޕޮޑްގަ އެކި ވައްތަރުގެ ގަސް އެއްފަހަރާ ހެއްދި ނަމަވެސް، މިއީ މުޅިން ބަންދުކުރެވިފަ ހުންނަ ނިޒާމަކަށްވުމުން، ބޭރުގެ އެއްވެސް ނުފޫޒެއް ނެތި މި ގަސްތައް ހެދިބޮޑުވަނީ ޤުދުރަތީ ގޮތުން ލިބެންޖެހޭ ހުރިހާ ކަމެއް ފުރިހަމަވެގެން. ގަސްތަކަށް ބޭނުންވާ ފެން، ކާބަން ޑައޮކްސައިޑް ގަސްތަކަށް ލިއްބައިދެނީ އެއްވެސް ވަރެއްގެ އިސްރާފެއް ނުވަތަ ކުންޏެއް އުފެއްދުމަކާ ނުލާ. އަދި މި ބަބުލްގެ ބޭރުގަވާ އެއްޗެއްސަށްވެސް އޭގެ އަސަރު ނުކުރާނެ ގޮތަށް. މި ގްރީންހައުސް ޕޮޑް އަތުރާލަންވެސް އެހާ ފަސޭހަ. އެއީ މީގަ އެކުލެވެނީ ފުއްޕާލެވޭ ފުރާޅަކާ ބިންމަތީގަ އަޅާ ބޭސްއެއް. ބަޔޯޕޮޑް ކޮންޓެއިނާ ސޮލިއުޝަން ނުވަތަ ކުޑަ ތަންކޮޅެއްގަ ބަހައްޓައިގެން އެކި ވައްތަރުގެ ކާނާ ބާވަތްތައް ހައްދާ ކުޑަ ގެއެއް ވައްތަރު މި ސިސްޓަމަކީ އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން ކެއުމުގަ ބޭނުންކުރާ ތަރުކާރީއާ، ފަތްޕިލާވެލި އަދި މިނޫނަސް ތަކެތި ހެއްދުމަށް ބޭނުންކުރެވިދާނެ ހައްލެއް. ބަޔޯޕޮޑްގެ އެކި ވަރޝަން ނުވަތަ އުފެއްދުން މިހާތަނަށް ބާޒާރުގަ ހުރި ނަމަވެސް، މިހާ ފުޅާ ދާއިރާއެއްގަ ކާނާގެ ދަތިކަމަށް ހައްލެއް ގެނެސް، އިސްރާފް ކުޑަކުރުމަށް މި ބަލާލާ ބަޔޯޕޮޑް ޚާއްޞަވާ ސަބަބުތަކަށް އަލިއަޅުވާލާނަން. ބަޔޯޕޮޑަކީ އެނަރޖީ އެންޑް ވޯޓަރ އެފިޝަންޓް ނުވަތަ މި ނިޒާމަށް ބޭނުންކުރާ ހަކަތަ އަދި ފެނުގެ ބުރުތަކުގެ ސަބަބުން އިސްރާފް ކުޑަކޮށްދީ، އުފެއްދުންތެރިކަން އެންމެ މަތީ މިންގަނޑުގަ ހިފަހައްޓައިދޭ ނިޒާމެއް. މި ނިޒާމް ބޭނުންކޮށްގެން އަހަރެއްގެ މައްޗަށް 23,000 ލެޓިއުސް އުފެއްދޭނެ ކަމަށް މިހާތަނަށް ހެދުނު ދިރާސާތަކުން ދައްކާ. ލެޓިއުސް ނޫނަސް މި ނިޒާމް ބޭނުންކޮށްގެން ޓޮމާޓޯ، ކިއުކަމްބާ އަދި މަސްވެސް ހައްދާ ބެލެހެއްޓިދާނެ. ބަޔޯޕޮޑް ނިޒާމަކީ އާއްމުކޮށް ދަނޑުވެރިކަން ކުރުމާ އަޅާއިރު، 28% ފައިދާ ބޮޑު ނިޒާމެއް. މި ނިޒާމްގަ ބޭނުންކުރާ ފެނުގެ 95%އަކީ މި ނިޒާމުގެ ތެރޭގަ ދައުރުކުރާ ފެން. މީގަ ބޭނުންކުރާ ހީޓް ޕަމްޕް އަދި ވެންޓިލޭޝަންއާ ބަޔޯ ގޭހަކީ 100% ރިނިއުބަލް އެނަރޖީ ނުވަތަ އެއްފަހަރަށް ވުރެ ގިނަ ފަހަރު ބޭނުންކުރެވޭ ހަކަތަ. މިއާއެކު ކާބަން ފުޓްޕްރިންޓް އާއްމުކޮށް ކުރާ ދަނޑުވެރިކަމާ ބަޔޯޕޮޑާ ވަރަށް ބޮޑުތަން ތަފާތު. ކުރިން ފާހަގަކުރި އިސްރާފްގެ 25% މި ނިޒާމްގަ ބަޔޯ ގޭހަށް ބަދަލުކޮށް، ހަކަތަ އަދި ކާނާޔަށް ބަދަލުކޮށްލާ. ބަޔޯޕޮޑްގެ އެންމެ ބޮޑު ކަސްޓަމަރ ބޭސްއެއްގެ ގޮތުގަ ނުވަތަ މި ނިޒާމު އެންމެ ބޮޑަށް ބޭނުންކުރުން އައުލާކަން ބޮޑު ބައެއްގެ ގޮތުގަ މި ނިޒާމް އުފައްދާ ކުންފުނިތަކުން ހާމަކުރަނީ ރެސްޓޯރެންޓް، ސުޕަމާކެޓް، އިކޯ ވިލެޖް އަދި އަލަށް އިމާރާތްކުރާ ބޮޑެތި ބިލްޑިންތަކާ އާބާދުކުރާ ސަހަރުތަކަށް. ރެސްޓޯރެންޓްތަކުގަ އުފެދޭ ޤުދުރަތީ ކުނީގެ ނިސްބަތުން މުޅި އަހަރަށް ރެސްޓޯރެންޓަށް ބޭނުންވާ ވަރަށް މި ނިޒާމް ބޭނުންކޮށްގެން، އެތަނެއްގެ ކަސްޓަމަރުންގެ ކެއުންތަކުގަ ބޭނުންކުރާ ތަރުކާރީއާ މޭވާ އުފެއްދިދާނެ. ސުޕަމާކެޓްތަކުގަވެސް މިކަމަށް ކުޑަ ޖާގައެއް އެކަށައަޅައިފިނަމަ، ސުޕަމާކެޓްތަކުގަ އުފެދޭ ޤުދުރަތީ ކުނި ބޭނުންކޮށްގެން، ބާޒާރުކުރާ މީހުންގެ ބޭނުންތަކަށް ވާވަރަށް ތަރުކާރީ އަދި މޭވާ ހެއްދިދާނެ. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ތަރައްގީކުރަމުންދާ އިކޯ ވިލެޖްތަކުގަ މި އުފެއްދުމުގެ ބޭނުންކުރެވޭނެ ގޮތްތައް އަދި މާގިނަ. އެގޮތުން އެއް ސަރަހައްދެއްގަ ކޮމިއުނިޓީ ގްރޫޕްގެ ގޮތުގަ އެކި ވައްތަރުގެ ތަރުކާރީ އަދި މޭވާ ހައްދާ އެކަކު އަނެކަކަށް މިތަކެތި ހިއްސާކޮށް، ބާކީ ހުރިނަމަ ކައިރި ސަރަހައްދުތަކުގެ ސަހަރުތަކަށް މި ތަކެތި ބާޒާރުކޮށް ވިޔަފާރިއެއްގެ ގޮތުގަ ފައްކާކުރެވިދާނެ. މީގެ އިތުރުން އާ ސަހަރުތަކުގަ ގްރީން އެޕާޓްމަންޓް ޕްރޮޖެކްޓްތަކުގަ ބަޔޯޕޮޑްގެ ދައުރު ބޮޑުކުރެވިދާނެ. މިއީ ފުރާޅުމަތީގަ ނުވަތަ ޓެރެސްގަވެސް ގާއިމް ކުރެވޭނެ ނިޒާމެއް ކަމަށް ވުމުން، އެއް އިމާރާތެއްގަ ދިރިއުޅޭ އެންމެނަށް ބޭނުންވާނެ ކާނާ މި ނިޒާމުން އުފެއްދިދާނެ. ބަޔޯޕޮޑްގަ ގަސް އިންދާ ހައްދާ ގޮތަށް ދެން ބަލާލާނަން. މިއީ ވެލީގެ ބަދަލުގަ ހައިޑްރޯޕޯނިކްސް ނުވަތަ ފެން ބޭނުންކުރާ ނިޒާމެއް. މި ނިޒާމް އޮޓޮމޭޓް ކުރަނީ ތަރުކާރީ ހެއްދުމަށް މަހުގެ ބައިތައް ގަސްކާނާގެ ގޮތުގަ ބޭނުންކޮށް، ވެލީގެ ބަދަލުގަ ފެން ބޭނުންކޮށްގެން. މި ނިޒާމްގަ ހުންނަ ފެން ޓޭންކަކީ ގަސްކާނާގެ ގޮތުގަ ބޭނުންވާނެ މާއްދާތައް އެއްކުރެވި، ފިލްޓަރެއް މެދުވެރިކޮށް ސާފުވާނެހެން ބިނާކޮށްފަވާ ނިޒާމެއް. ބަޔޯޕޮޑްގަ އެކުލަވާފަ ހޫނު ފޮނުވައިދޭ ޕަމްޕް އެކުލަވާލާފަ ވަނީ އެ ނިޒާމުން ހޫނު ވައި ބޭރުކޮށްދޭ ގޮތަށް. ގަސްތަކަށް ބޭނުންވާނެ އަލި ފޯރުކޮށްދިނުމަށް އެލްއީޑީ ލައިޓް މި ނިޒާމުގަ ހަރުކޮށްފަ ހުންނާނެ. އެއާއެކު ގަސްތަކަށް ބޭނުންވާ ފިނިހޫނުމިން ބަލަހައްޓައިދީ، ގަސްތަކަށް ބޭނުންވާނެ ކާބަން ޑައޮކްސައިޑް އަދި ކާނާ މި ނިޒާމުން ފޯރުކޮށްދޭނެ. ބަޔޯޕޮޑް ކޮންޓޭނާ ނުވަތަ ނިޒާމަކީ ވިޔަފާރިއެއްގެ ގޮތުގަ ދަނޑުވެރިކަން ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް ޚަރަދުކުޑަ ނިޒާމަކަށް ވާނެ. މި ނިޒާމުގަ ބޭނުންކުރަނީ ރިނިއުބަލް އެނަރޖީ. ގިނަ ފަހަރު މިއީ އިރުގެ އަލިން ހަކަތަ އުފައްދާ ނިޒާމެއް. އެހެންކަމުން ކަރަންޓު ބޭނުންކުރަން ޖެހުމަކީ ވެސް ޚަރަދު ކަނޑާލަން ޖެހޭ ކަމެއް. އެއާއެކު އިމާރާތެއްގެ އެތެރޭގަ ނުވަތަ ބޭރުގަ ވެސް މި ނިޒާމް ބެހެއްޓިދާނެ. މި ނިޒާމް ބެލެހެއްޓުމަށް ބޭނުންވަނީ އެންމެ މީހެއް. އެއީ ކޮންމެ ދުވަހަކު ގާތްގަނޑަކަށް 1 ގަޑިއިރުގެ މަސައްކަތް. ބަޔޯޕޮޑް ކޮންޓޭނާތަކުގެ ޚާއްޞަ އަނެއް ސިފަޔަކީ، މިއީ ކޮޅަށް ބެހެއްޓޭ ނިޒާމެއްގެ ގޮތުގަ ވެސް ލިބެން ހުންނަ ނިޒާމެއްކަން. އަހަރަކަށްވުރެ އަހަރެއް ދުނިޔޭގެ އެކި ސަރަހައްދުތަކުގަ މިފަދަ ގަސް ހެދުމުގެ ނިޒާމްތައް ގަންނަ މީހުންގެ އަދަދު 24% މައްޗަށް ދާކަމަށް ދައްކާ. އަދި އެއާއެކު 2023 ވަނަ އަހަރު ނިމުނުއިރު، މި މާކެޓަކީ 7.4 ބިލިއަން ޑޮލަރުގެ އާމްދަނީއެއް ބަޔޯޕޮޑް އުފައްދާ ކުންފުނިތަކަށް ލިބިދޭ ވިޔަފާރިއެއް. ސްކީވްގަ ކުރެވުނު ދިރާސާއަކުން ދައްކާ ގޮތުގަ ބަޔޯޕޮޑް ބޭނުންކޮށްގެން ދަނޑުވެރިކަންކޮށް ނެރެފަވާ ނަތީޖާ ދައްކާ ގޮތުން، 40 ފޫޓްގެ ބަޔޯޕޮޑް ކޮންޓެއިނަރެއްގަ 1680 ކިލޯގެ ޓޮމާޓޯ، 12,373 ކިލޯގެ ކިއުކަމްބާ އަހަރެއްގެ މައްޗަށް ވަނީ ހައްދާފަ. ދެމެހެއްޓެނިވި އެކި ކަހަލަ އުފެއްދުންތަކަށް މީހުން ލޯބިކުރާ ޒަމާނެއްގަ ބަޔޯޕޮޑް ވަނީ ގިނަ ކަންބޮޑުވުންތަކެއްގެ ހައްލު އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދީފަ. މީގެ ކޮންމެ ޕޮޑެއް 20 އަހަރު ވަންދެން މަސައްކަތް ކުރާނެ ކަމަށް ބެލެވޭއިރު، އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރާނަމަ، އެއް ގެޔަށްވުރެ ގިނަ ގެތަކަށް މިފަދަ ޕޮޑެއްގެ ނަފާ ލިބޭނެ. ބަޔޯޕޮޑްގަ އަހަރު ދުވަހުގެ ދިރާސާ ކުރެވުނުއިރު، ޓޮމާޓޯ އަދި ކިއުކަމްބާ ހައްދާފަވަނީ ބާލިދީގަ. އަދި ސެލަޑަށް ބޭނުންވާނެ ފަތްޕިލާވެލި ހައްދާފަވަނީ ފެން ދައުރުކުރާ ނިޒާމްގެ ތެރޭގަ. ބަޔޯޕޮޑަކަށް އިންވެސްޓް ކުރާނަމަ، އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ކުރާ ޚަރަދުތަކަށްފަހު، 20 އަހަރު ވަންދެން މާ ބޮޑު އާ ޚަރަދެއް މި ނިޒާމަށް ކުރާކަށް ނުޖެހޭ ކަމަށް ދައްކާ. މިހާރުވެސް ޗައިނާ އަދި އިންޑިއާގަ ބަޔޯޕޮޑް ބޭނުންކޮށްގެން ދަނޑުވެރިކަން ކުރާ މީހުން އުޅޭ. އެގޮތުން އިންޑިއާގެ ގޯވާދަން އިކޯ ވިލެޖް އަދި ޗައިނާގެ ވޯލްޑް ގްރީން ޑިޒައިން އޯގަނައިޒޭޝަނުން ދަނީ ބަޔޯޕޮޑް ބޭނުންކުރަމުން. ބަޔޯޕޮޑްގެ ގަސް އިންދާ ނިޒާމްގެ ބައިގެ އިތުރުން ވިژުއަލް އިންޓަފޭސްއެއްގެ ގޮތުގަ ފޯނުން ނުވަތަ ޑެސްކްޓޮޕްގަ ބޭނުންކުރާ ނިޒާމެއް ވަނީ އެކުލަވާފަ. އެއީ ނިޒާމުގެ ކަންކަން ހިނގަމުންދާ ގޮތް ކޮންމެ ވަގުތަކުވެސް މޮނިޓަރ ކުރެވޭނެ ގޮތަށް ފަރުމާކޮށްފަވާ އިންޓަފޭސް ނުވަތަ މޮނިޓަރިން ޕޯޓަލްއެއް. މި ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް އަލީ. އަތްފުނާ. އަތްފުނާ. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.